আমি 8 রাকাত আছলাম রে বা অনো। খালি বা তুমার 8 রাখা গরু রাখা বাজানো অইতো, ইতা বাদ দেও না কেনে এখন? কইলাম তুমার নাটকো নিতাম, তুমি নাটকো আইতায় না নি? ইটু না, না, আমি অত দূরে যাই না, আমি আইতে পারতাম না। দূরই নায় রে বা, নাটক করবা, নাটক করিয়া তুমার একটু মানষে পরিচিত অইবো, তুমার একটা ফ্যাশন তো লুঙ্গি হিন্দা লাগতো না, 8 রাখা লাগতো না, খালি বন্ধু 8 রাখো, আলির তুমি গরু রাখো খালি, অত রাখা লাগবো নি? একটু স্টাইল স্টাইল করো, দাড়ি দিলে ওটা কিছু কাটো, ফ্যাশন করো, তো অ্যাক্টর নিমু, শুটিং বুটিং করবা। কি ভাই, আমি ফ্যাশন করি না, এটা করে করে কিন্তু। তো ফ্যাশন অইলো, তুমি লুঙ্গি হিন্দা দি ফ্যাশন করো। সারায় তুমারে চিনবা, তুমি সেলিব্রিটি অইযিবা, ভাইরাল অইবা তুমি। ভাইরাল কিতা বে? ভাইরাল, আচ্ছা, তুমি বুঝতায় না, তুমি 500 টেকা আনিও, ভাই, তুমারে ভর্তি করি দিমু, বুঝছো নি? আচ্ছা, আমারে, আমরা করে জানি, বড় যে টিভি আছে নি, ওগু তুমারে দেখাইবো নি? ওগু দেখাইবো, সুন্দর করি তুমারে দেখাইবো। তুমি 500 টেকা আনো বাজানোর থাকিয়া, আমি তুমার ভর্তি করি ব্যবস্থা করি দিমু, তুমি আগামী সপ্তাহ থেকে নাটক করবে। তুই আমারে ইন্টারনেটো নিয়া ঢুকাই দিবে নি? ইস রে বা, ইন্টারনেট হারাই না রে বা, তুমি রে বা আদু ভাই বুঝো না, এর লাগি তুমার মানষে আদু ভাই কয় না, হারাইতাম না, তুমি আমার লগে থাকবায়, নাটক করবায় তুমি। না বা, আমি অত দূরে দিই না, আমরা ছাগলি দিতে এটা কে রাখবা আর গরু ওইটা। বাজানো, ইটা বাজানো রাখো, বাজানো। তুমার বয়স অইছে, তুমি এখন স্মার্ট অইছো, বড় অইছো, তুমি এখন 800 টেকা দিতে লাগি, তুমি নাটক করবায়। বাজানো কে 500 টেকা দিতাম, মানে বাজানো দিলে আমার শেষ অয় না খালি। 500 টেকা লইলে। 500 টেকা লাগে, 500 টেকা লই আইও। অনলি এখন 500 টেকা। বাজানো 500 লই আইও, যোগাযোগ করি আমার। ও বাজান! বাজান! ও বাজান! কিতা অইছে? কিতা অইছে? ও বাজান! আমার রফিকে কইছে ইন্টারনেট নিবো কি? এখন আমি গরু রাখা লাগতো না, নাটক করুম বাবু। ইউটিউব কিতা বে? আর ইন্টারনেট কিতা ইতা? ইউটিউব তুমি বুঝছো না, ইউটিউব নিবো আমার কইছে, 500 টেকা দেওয়া লাগবো। হে বেটা, ইউটিউব কিতা, ইন্টারনেট কিতা? তোরে না কইলাম আছে কোন ছাড়তে? আমার না নি, বড় টিভি না পর্দা দেখাইবো, আমরা তো টিভি আছে নি করো। ওগু তো আমার দেখাইবো বা, আমার মা। তোরে কইলাম মাছ অগুন ছাড়িয়া দিতে, মাছ অগুন ছাড়ছস তুই। দূর হ, তুই ওটা তোমার আসল ওটা রাখা লাগবো না, নাটক করবো এখন। দূর হ, 500 টেকা দিবাই না, না, কইলা কইছে না। দূর বেটা, আসো কিন্তু আর কি অন্তে কিতা? ওটা তাকাই থাকুন। চেঁচিলিম, বাজান চেঁচিলিম, তোমারে জানো নি? কিতা, কিতা কয়? বাজান রে কইছে ছিলি তবে, এই কিতা, কিতা কইবে? 500 টেকা দেন, চেঁচিলিম, ওরা। আল্লাহ রে ভাই, এই ফুয়া গুতার আলি আমার মুসিবতো পড়ছি রে ভাই। আমি করে কোন দিন দেখবি আল্লাহ? ছাগল কি বেচিলিম ওখানে, ছাগল। যা, আমার আগে দিয়ে যা, চুপ করে দিয়ে যা। এ রফিক কই বে? এ রফিক! রফিক কই বে? পিপ পিপ! এ রফিক! এ রফিক কই বে? বাড়িবি না, আমি ঘুরাইতাম। এই বিপদ হচ্ছে রে। কিতা? তুই তো 3 নম্বর না, এখন তুই 5 নম্বর অই গেছত বে। তুই আমারে বাড়ি যাওয়ার সময় কইলে নাটক নিবে। কুনু খবর নাই তোর, কিচ্ছু নাই, নাটক নাই, কিচ্ছু নাই। আচ্ছা, ও আছে শান্ত, নাটক কিন্তু খবর তাই ঠিক আছে, নাটক তুই আমারে ডুক ডুক লাগাই দিলে। আচ্ছা, ভাই, কই হুনো? আমারে তুই নায়ক বানাইবে, এখন আমি তো তোর বাড়ি যাওয়া লাগে, তুকাই তুকাই। নাটক নু বন্ধ, নাটক নু বন্ধ এখন, লকডাউনে কইলাম না বন্ধ রাখছি এখন নাটক। ও, কি লকডাউন? মানষে বিয়া করে না, গাড়ি পাঁচ চাকা লইয়া গিয়া। লকডাউন রইছে নি বে? নাটক লকডাউন যে আমরা বন্ধ রাখছি, স্থগিত রাখছি আমরা। আমি নায়ক অইমু কোন দিন? তুই এখন 5 নম্বর অই গেছত, বুঝছস নি? আমারে কানো তাই গেলে বাড়ি যাওয়ার জন্য নাটক নিবে, এখন 1 মাস অই আসছে। ভাই, এখন কই হুনো, হুনো। আচ্ছা, ঠিক আছে, তুমার এখন তারিখ দেই। তুমি আর মন খারাপ করিও না, আমরা আগামী শুক্রবারে কনফার্ম নায়ক আনমু, নায়ক আনলে তুমার ফোন দিমু, তুমি আইবায়, আইয়া ডাইরেক্ট আমরা চ্যানেলর প্রয়োজনে লাইভো কইবায়, তো আমরা তুমার পরিচয় করিয়া দিমু সবার লগে। ওরে, তোর নায়ক 1 বছর থাকি আর খালি আমি নায়ক, নায়ক অইতে, অইতে না। আমি কিন্তু নায়ক লাগানি। তুই আমারে নি হিকাই দিলে, আমি কইতাম, "জান, তুমি কই?" দেখো, আমি অনেক কিছু জান। "জান, তুমি কই?" ওই যে, ওই যে, ওই যে, না, আমার শুক্রবার থাকি তুমি এরকম কইবে, কইবে। আমি না একেবারে বেশি পারমু। এখন রে বা তুই আসাও নি, না, না, কথা কইলাম আরে। কথা কইলাম না, আগামী শুক্রবার তুমি কনফার্ম, তুমি আইলে না, এখন নাটক তোমার ঢুকাই। আগামী শুক্রবার আমার নায়ক আইবো, তুই আমারে তুই ইন্টারনেটো কখনো কইতে মানছ না, আমি শুক্রবার নাটক করমু করি। আচ্ছা, তুমি সুন্দর করি, তুমি দর্শক অকলরে কইবা যে আগামী শুক্রবার থাকি নাটক কনফার্ম চলবো। আমি এখন লাইভো ঢুকিয়ার, তো আমরার চ্যানেল আছে, তুমি লাইভো কইবা যে আমরা সোনার বাংলা 71। এখন তুই ঘরো গিয়া ঢুকি যাইতে কিতার লাগি তুই? কেন না, লাইভো, লাইভো, আমি লাইভো ঢুকমু, তুমি কইবা যে আমরা সোনার বাংলা 71 চ্যানেলটা সাবস্ক্রাইব করার লাগি। কিতা? আমরা সোনার বাংলা 71। সোনার বাংলা 71। সোনার বাংলা 71 অথবা 71 কইবা। 71 যে সোনার বাংলা 71 চ্যানেলটি সাবস্ক্রাইব করইন অথবা কমেন্ট করইন, শেয়ার করইন। আচ্ছা, দে, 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 লাগা, তুই লাগা। সুন্দর করি কইতে কও, সোনার বাংলা 71 চ্যানেলটি সাবস্ক্রাইব করবা। সালাম আলাইকুম। আমারে দেখরা নি হকলে? হ্যাঁ, সবাই দেখরা, তুমি কও। আপনে ওই যে সোনার কি, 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 কি? সোনার বাংলা 71। সোনার বাংলা 71। চ্যানেলটি? চ্যানেলটি। সাবস্ক্রাইব করবা। সাবস্ক্রাইব করবা। কমেন্ট করবা। কমেন্ট করইন যান আপনারা। এবং শেয়ার করবা। শেয়ার করইন যান আপনারা। আমাদের নাটকগুলি। আমাদের নাটকগুলি। প্রতি সপ্তাহে দেখবা। প্রতি প্রতি সপ্তাহে দেখবা। প্রত্যেক দিন দেখবা আপনারা, বুঝছইন নি? দেখইন যান, আমি নায়ক অইযিমু অখন, বুঝছইন নি? আমি নায়ক অইয়া ইন্টারনেটো আইমু, আপনারা আমার লগে থাকইন যান। আমি অখন যাই আর কি, গরু আনতাম, বাদে বাজানে মারবা, বুঝছইন নি? হ্যাঁ। আমি যাই আর কি, তুই তারে কই দিছি। আচ্ছা, ঠিক আছে। শুক্রবার দিন মিস দিব, তোরে দেখবে আমি কিতা করি। হ্যাঁ, শুক্রবার কনফার্ম। সুন্নির ফুয়া গুতা কই গেল, তুকাইয়া পাইয়ার না। ও ভাই, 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 আমার ফুয়া গুতারে দেখছো নি, আমার আদু গুতারে? আদু নি বা? এ তো অনো কিতা জফি জফি দেখলাম, যার পাগলর লাখান, কিতা জফের। কিতা মোবাইলো আছে, ও ক্যামেরাত ঢুকি যাইতো কি, মোবাইলো ঢুকি যাইতো, নায়ক অই যাইতো। এ কিতা? না রে ভাই, গু রে বা, দেখে যেতা কয় তা হুনি রে ভাই, ফুয়া গুতার লইয়া আমি বড় বিপদো আছি রে বা ভাই, এগুর লাগি নায়ক অইতো, কিতা, কিতা চিনে নায়ক অইতো। এই ফুয়া গুতা কিচ্ছু বুঝে না, যাও রে বা, যাও। কি অবস্থা? আসসালামু আলাইকুম স্যার, ভালা আছইন নি? ওয়ালাইকুম আসসালাম। কেমন যাচ্ছে দিনকাল? ভালা স্যার। এখন স্যার, আমি আর বিয়া করিয়ার না, বুঝছইন নি? তাই? এখন আমি, very good, এখন আমি নাটক করমু। তাই এখন আমি নাকি? নাটকো যাইমু। শুক্রবারে রফিকে কইছে আমার নাটকো নিবো গিয়া। নায়ক আনবো কান থাকি, বুঝছইন নি? আর নায়ক আনিয়া ইন্টারনেটো যাইমু গি তো। তাই? তো ভালো, যাক, আপাতত বিয়ের ভূত মাথা থেকে গেছে তাইলে। জি স্যার, বিয়া করিয়ার না এখন, বুঝছইন নি? তে ভালা থাক, আসসালামু আলাইকুম। ঠিক আছে, thank you, ভালো থাকবা, হ্যাঁ? জি, জি, দোয়া করবা, নাটক করবো। হ্যাঁ, অবশ্যই দোয়া আছে। ওকে, thank you. আমাকে কে চিনো? ডিসুম, ডাসুম, ডাস, ডুস, ডুসুম। ও, চৌধুরী সাহেব, আমি গরিব হতে পারি, ডিসুম। তুমরা চিনো নি? আমি এখন, তোমার গরু গেছে কি বা? আমি এখন নায়ক অই যাইয়ার, জানো নি তুমরা? গরু চুরি অইছে কি? গরু চুরি অইছে কি তোমার? আচ্ছা, আমারে কইছে না, আমি চিল্লানি রে, অনো বুকুত মারে মাতি, টাস করি, না, না, মারো, গুরু মারো। না, এখন লাগানো বুনি রে। মারো। টাস করি। অবো, অবো। বাজানোর গরু অইছে কি? ওগুলো, ওগুলো, ওগুলো দেখাই মারো, ওগুলো টাস করি মারমু রে। টিসুম, টিসুম। আরে ভাই রে, তোমার গরু চুরি অইছে কি? কার গরু বে? তোমার লালটা। আমরা গরু কিতা অইছে? চুরি অইছে কি? হ্যাঁ? বাজানে তোমারে তুকাইরা, এখন না বুঝতায় পিটা, তুমি ডিসুম ডিসুম করবায়, উবাও। আমার গরু চুরি অইছে কি নি? না কই জানি, না কই, এখন যাই বাজানো। যাও। আমরা না চাচি, বাবা। আমার গরু কিলা হারি গেল রে বা, গরু হারি গেছে গি। ও, তো মায়ার গরু আমার বাজানে বাড়িত গেলে মারিলে বা। কইবা গরু রাখার তো তোরে দিলাম, গরু কিলা হারলো। ওখানে আমি কই গরু তুকাইতাম। ও, আদু ভাই, কিতা অইছে বা? মাতিস না রে, সাইফুল নিল্লি। আমরা গরু হারাই গেছে না, আরে বাজানে গরু। তোমার কোন গরু হারছে? আমরা লাল গাই গো হারাই গেছে গি। আর তোমার বাপে নু আমি আইবার সময় দইয়া আইলাম, অনো দিলাম তো তোমার বাপে গরু ওগু লইয়া যাইরা। লাল ওগু নানি? গাই ওগু। আরে, জয় কইছে আমার ও শিমুলে আর সামনে বলে আমার গরু হারাই গেছে। তোমারে হকলে কুযুক্তি দেইন। তোমার হইতা চলে গেছে, তোমার ইতা বালা হুয়াইন না, ইতা বাদ দেওয়া বুঝছইন নি। তাও আমি ও দেখি যাইবার সময় বুঝছইন নি, ওবাদি আইয়ার নানি, আমি বাজার থাকি দেখি তোমার ইয়ো আব্বাই। আমরা লাল গাই গো। ওই, ওই, ইঞ্জে তেড়া এগু নানি, লাল গাই। ও। ও গু, তোমার ইতা চলাই, ইতা বাদ দেওয়া হুয়াইন। না, না, ভাই, লই কুটি আমি ভাই আনলে আমার। কুটি ভাই, তুমি খালি অন্যর কথা কান দিও না, আদু ভাই। চলো, যাই ভাই, আনছো, যাই। লাইতে হলে বেইমানি করলা। ওই, ইতা বেইমান তো। ওটা লাই হইছি। তুই আমারে জাতি মানে মারা, তুই ধরবি আর আমি খালি কুটিস কুটিস করবো। মারা না, মারা না, তার আব্বারে আমি বিচার দিমু, ইতা করে ইতা লাই তোমার লাগি। আইও। আরে, আরে, নো, খালি শয়তানে কিন্তু আমারে খান্দাই দে না। ওই যে, আচ্ছা, তে আর আইও, অখন ইয়ে হয়ে গেছে, আনছো, তোমার আব্বা গরু লিয়া গেছে, আইও। এ, মাজা কই বে? এ, মাজা! এ, মাজা, এই! এ, মাজা! এ, মাজা! এ, কই যাস বে? এই, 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 এই! এ, মাজা! এই! ওবে, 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 ওবে! ওবে, ওবে, ওবে! তুই আমার দিকে দৌড় দিলে কিতা লাগবে? দৌড়িয়ার না বা, তে ব্যায়াম করিয়ার ব্যায়াম, সকালে ব্যায়াম করা ভালা তো, দৌড়িয়ার না। বুঝছি, কিতা লাগি দৌড় দিছত। এদিন তুই আমারে কইছিস আমরা গরু হারি গেছে, বেইমানি করছত, অতার লাগি দৌড় দিছত না, নানি? শয়তান, না আমারে কান্দানি লইছো তোমরা মিডিয়া। শয়তান অকল। আদু ভাই, তোমার গেছে দেখি ছাগলর বাচ্চা। দূর, আমরা গরুয়ে বাবা বাচ্চা দিছে। দূর বা, গরুয়ে আবার ছাগলর বাচ্চা দেয়নি, মাত দিলে তুমি। দূর, দূর রে বা, আমরা গরুর গালাত পাইছি, তাহলে আমরা গরুয়ে বাচ্চা দিছে নানি? কিচ্ছু বুঝো না তোমরা। গরুর গালাত পাইছি আমরা, আমরা গরুয়ে বাচ্চা দিছি। মানষর গরুর ঘর থাকি গরু অয়, তোমার গরুর ঘর থাকি ছাগল অই গেছে, তুমি তো ভাগ্যবতী বা, কত ভাগ্যবতী তুমি। দেখছো নি, ইলা ভাগ্য কয়জনর অয়? আমি যে ভাগ্যবান, আমার গরুয়ে, আমার ছাগলে কালা বাচ্চা দিছে, আমার এই তো কালা জ্যাকেটও লাগাইছি। আর আমি জানো নি, আজকে আমি নাটকো যাইয়ার না। কিশোর, কিশোর, নাটক করমু গিয়া। যাও, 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 তুমি তো ভাগ্যবতী, যাও। ছাগল দিছে, আমার গরুয়ে ছাগল দিছে, গরুয়ে ছাগল দিছে। আমি ভাগ্যবতী, আমি ভাগ্যবতী। ও বাবা, আমার ছাগল তো কইবে না, তুমি আমার ছাগল লিও না। ও দেও। হ্যাঁ, ইগু আমার গরুয়ে দিছে বাচ্চা। পাগলামি মাত মাতো নি বা, গরুয়ে আবার ছাগল দেয়নি বাচ্চা। আমার বাচ্চা তো কইবে না, সকাল থাকি তুমি ছাগল লিও ঘুরে যাও না। দূর ভাই, আমার গরুয়ে বাচ্চা দিছে বাবা। গরুয়ে আবার বাচ্চা দেয়নি, কোনো শুনছো নি? গরুয়ে বাচ্চা দিছে। ছাগলর বাচ্চা দিছে, গরুর বাচ্চা দিল না গরুয়ে। দেখো, আমার যাইতাম, দৌড় দাও। ই কিতা ভাই, এগুলো তার বাচ্চা, শয়তান, আমার আর কি কইছে, ভাগ্যবতী আমি। শয়তান অকল। আমার বাচ্চা নিছে কি? শয়তান। রফিক নি ভাই, তুই নাকি কিতা করস? আমার তুই নাটকর কথা কইলে আজকে নাটক নিবে, তুই বাড়িত গিয়া বলে তুই কে ভাই না? আমি ডাকি তোরে। তুই দেখি আজকে দেখি তুই আলি বিরাট লাগি গেলে। আমার নাটকর কথা কইয়া। কইছিলাম তোরে বা নিমু, বুঝছো নি? নাটক তো করতাম, ঠিক আছে। অখন খেত লইয়া আমার বন্ধ ব্যস্ত। খেত যদি আটাই তাইলে পরে নাইলে আইবায় নাটক। অখন দেখো না নি, বন্ধ খেত শেষ না করলে কিলা কিতা করবে? তুই আমারে কইলে নাটক নিবে কই, অখন তুই খেতর কথা কস কেনে বে? খেত পড়ি গেছে আস্তা ধরিয়া, খেত না আটাইলে অইবো নি? খেত তো করিয়া পরে না শুটিং উঠলে তো এমনি তোমার কইমু। আর খেতর সময় অখন কই, অখন শুটিং করলে অইবো নি? খেত তো আটাইলাই, তা ঝামেলা আটি গেলে গিয়া পরে নাইলে করবা। আইবা, আমি তো কইছি তোমারে নিমু। তুই আমারে কইলে নাটক নিবে, শুক্রবারে আমি চুলুল ফালা ফালি, আমি না, এগুলা আমি আইলাম আজকু। তুই আমার ঢং করা নিবে। নাটকর কথা কইয়া আমি অকলতা তুই আজকে আমি আইছি না নাটক। ও, তোর মনে আনি, তোর মনে আন লাগান, তোর মনে আন লাগান, আমার কাপড় দে। আমি কত কষ্ট করি, আমি আজকে আইছি নাটক করতে, না, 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 না। তুই আমারে কয় তারিখ করিয়ার তো, কতদিন তুই আমারে কইয়ার তো? বেইমান হলি করিয়ার না, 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 না। যাই আর কি আমার। পাগলে ঘুরে লইয়া পড়ছি মুসিবত, শুটিং কেউ আইতে পাগল অই গেছে। বন্ধ খেত পেত তো ইয়া, তার এখন শুটিং করার সময় লাগছে তার। এখান সপ্তাহ সময় দেন না, আমার পাগল অই গেছে গিয়া, নায়ক অই যিত। কি একটা মুসিবতর মাঝে পড়লাম।